ทดลองเบิ่ง แนวนี้ก็บ่มีไผกล้าบอกเด้เนาะ เวลาเฮาหายใจเข้านี่ ระหว่างเข้าไปสุดกับเริ่มออกมานี่ มันสิอยู่กลางๆ จักว่า อันนี้เข้า อันนี้ออกนี่ อันนี้เข้าไป อันนี้ออก นี่มันอยู่กลางนี่ ความว่าง จักว่านี่ น้อยๆ ว่าซั่น พุทธเจ้าเพิ่นสิว่า ประตูพระนิพพาน หรือพระนิพพาน แม่นเอาเส้นผมมาผ่าออกเป็นสามซีก เส้นผมที่ผ่าออกแล้วสามซีกนั้น แหย่เข้าประตูนิพพานก็ยังไม่ได้ ก็ยังคับแคบอยู่บ่ ต้องว่างจริงๆ เด้ เข้าใจบ่นี่ นั่นแหล้ว เพิ่นบอกในคิริมานันทสูตร เด้อ ไปฟังเอา เขาเจ้าอ่านไว้อยู่ หลวงพ่อวิทยา โกวิโช เพิ่นอ่านไว้อยู่ดอก นั่นแหละ เพราะฉะนั้นก็อ่านเอาเองเลย ตัวหนังสือบ่อึดแหมเนาะ